ธรรมมาแล้ว ขอถวายความเคารพ หลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าคงขาว ตี้เคารพอย่างสูง และหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ตี้เคารพอย่างสูง ขอแสดงความนับถือมายังต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ วัดปากตังเจริญ ตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย มาแล้ว มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว ตื่น ตื่น ตื่นเน่อ ลุก ลุก ลุกเน่อ แจ้งแล้วเน่อ อี่ป้ออี่แม่ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ ตื่นได้แล้ว ตื่นได้แล้ว จะปาอี่ป้ออี่แม่ เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้อาศัยของเฮาเน่อ รายก๋านตี้จบลงไปเป๋นรายก๋านสามเณรเอารัก วัดสันเหมือง ตำบลเวียงหนองล่อง จัดรายก๋านตั้งแต่เวลาตี 3 มาแล้ว ศรัทธาญาติ อี่ป้ออี่แม่ก็ฟังกั๋นจบไป มาเถิงอาตมาภาพวันนี้เป๋นเจ๊าของวันอาทิตย์ ตรงกับเจ๊าของวันตี้ 9 เดือนสิงหาคม พ.ศ. 2569 ตรงกับเดือน 10 แฮม 11 ค่ำ พ่ำว่าเป๋นวันติ๊ดเน่อ จ๊างแก้ว เอ้ย จ๊างแก้ว ขี้ร้ายเกิดเป๋นดี ศรัทธาญาติโยม แล้วอาตมาภาพก็จะเจิญอี่ป้ออี่แม่ไปไหว้พระพุทธเจ้า ไปไหว้พระธรรมเจ้า ไปไหว้พระสังฆเจ้ากั๋นเน่อ อนุโมทนากับโยมกนกพิชชัยนา เมืองฝาง โยมเรืองชัยเงิน โยมป้าสรินทิพย์บุญเลิศ ตี้เข้ามาผ่อเข้ามากอยเน่อ สุทัศน์ ตี้เข้ามาผ่อมากอยเน่อ อาตมาภาพขออนุโมทนาไหว้พระเนาะ เปื้อบ่หื้อเสียเวลา วันนี้จะได้เอาธรรมพื้นเมืองเรื่องธรรมิกามาฟังธรรม มันจะเป๋นจาใดนั้น ก็จะได้เจิญอี่ป้ออี่แม่ได้ฮับฟังต่อไป แม่เมฆนึกเร็วเน่อ เอาละ ศรัทธาญาติโยม เจ๊านี้นะ ศรัทธาญาติโยม ฝนตกทั้งคืน ตกแล้วอากาศมันก็เปลี่ยนแปลง ก็ฮ้อนอยู่ ศรัทธาญาติโยม ต๋อนเจ๊านี้ ถ้าฝนบ่ตกก็จะไปกุมข้าวอยู่ กรป.กลาง เตเป๋น 2 กิโลเปื้อ ศรัทธาญาติโยม ถ้าฝนตกก็ต้มมาม่า เนาะ ศรัทธาญาติโยมเนาะ ต๋ามธรรมเนียม อยู่วัดอยู่วา เลี้ยงง่ายอยู่แล้วเนาะ อี่ป้ออี่แม่เนาะ เอาละ ศรัทธาญาติโยม กราบพระเน่อ กราบพระตี้ลุกเจ๊าเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะเปตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแกว่งแกว่งแรงแรง ปราบหมู่บ้านปีศาจไปเปรตทุกตะเวทเต ดังธรณีอัศจรรย์ เสมือนปันอยู่กว้างน้ำนาตี กว้างต่อกว้างแตกตีฟอง นาดองนานอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผดผู้ข้าแต่ดีดี แม่นางธรณีออกมารีดม้อยผม อยู่ข้างตาดจังไรขาดขงา สับป้นดินป้นดำนาตี ลงพระปายก็อับตับเต้าพญามาร เอาอาปุนหัวกับยกมือตุนหัวใส่กาผู้ข้าเน จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สหับแม่ธรณี ผู้อยู่เดือน้ำอยู่กำแผ่นดิน กั๋นกาละเนิกเกิดเติงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณอากาศ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนา และกำลังยังต๋นตั๋วแห่งข้าพเจ้า และตามลำกำฮักษายังกำนากำลังยังเจ้าของสถานีวิทยุจุผู้จุคน และเจ้าต้านผู้ฟังกู้คู่กู้คน ในวันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวา ทวาทสามาตา คุณัง ก็ขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณติงสะ ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสรหังกาย แห่งข้าพเจ้าและต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีกู้สถานี สัพพัญญสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและเจ้าของสถานีวิทยุกู้สถานี และต้านผู้ฟังในรายก๋านมรดกธรรมวันติ๊ดกู้คู่กู้คน คือว่าพุทโธพุทธะ ก๋ำจัดออกไปหมู่ศัตรูตังหลาย อย่าเข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตวยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้า อัตตติงสะ ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าธัมโม ธัมมัส ก๋ำจัดออกไปหมู่ศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยจักรวรรดิมณฑล จุ่งตวยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 นี้เต๊อะ สังฆัสสะ จุตัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานี และต้านผู้ฟังจุผู้จุคน สังโฆ ก๋ำจัดออกไปศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยจักรวรรดิมณฑล จุ่งตวยหนีหื้อป๊น โดยเตชะคุณพระสังฆเจ้า 14 นี้เต๊อะ ติรัตนัง หัง วันทามิ สิรสา อิติปิโส ภะคะวา ทัสสะจาระ คุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 13 จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมฐานัง ข้าขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สอด ทวาทสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติ ธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโจ ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออา รัตนากุณไฟอกนะมา เรียกว่าธาตุตังสี่ มีดินน้ำลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามากำจัดกำจายนะทะโร หมดตะลายปุตตะสูญหาย ตะสูญหนียะทนอยู่ได้นะกะโต กะกุสะโต สัมภโว โหนตุ จุ่งบังเกิดเป๋นนะ คือว่าพระกะกุสะโต เป๋นอโปธาตุนาม หื้อเยี่ยงทั่วกายา โมกะโต โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโคตนะคม เป๋นธาตุลม หื้อเสื้อเสื้อต้วมมังสะและโลมา ปุตตะกะโลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสะโป เป๋นเตโชธาตุไฟ ล่างลั่นสังหารเผ่าพันธุ์อสรพิษ กติยาศัตรู ตั้งแต่เกสาโตมานะกาตันตาตะโจมังสังมหาโล อาจิมิจังวะกังอัตตะยังยะกะตังกิโลมะกังปิอากังปะปะสังอันตากุณังอุตตาติยังกะเตสัมเป๋นอันเสมหังอุโปโลอิตัง เสโตเมโตอัสสุวัสสะเก่งโกสิงกานิกาละสิกามุตตังมัตตะเกมัตตะลุงกาน ฝูงหมู่สรพิษศัตรูกันได้ยินถูกกล่าวพระคาถาหื้อวิ่งหนีกะไปไกลๆ ทากะโรโคตะโมสัมภโวโหนตุ หื้อบังเกิดเป๋นตา คือว่าพระสิกยมุนีเป๋นปัตตวีธาตุ ธาตุดินยะกะโดติยะเมตตโยสัมภโว โหนตุ จุ่งบังเกิดเป๋นยา คือว่าพระสิยะเมตไตรเป๋นอากาศธาตุ ฝูงหมู่สรพิษศัตรูตังหลายกันได้ ฮู้กล่าวพระคาถาก็ทนอยู่บ่ได้ กับพระพุทธเจ้าจึงยกมือไหว้ คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 คุณ 200 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา มรรคสี่ คุณผลสี่ คุณนิพพานหนึ่ง เป๋นเก้า นับปริญญาตาเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวาติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตตะโต โส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณจักประมาณมิได้ จุมมุนตะโกฏิประมวลประเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงในและไปนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสนโกฏ คุณบัณฑิตบท 18 คนอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติสสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเถร คุณนาทิน 12 คุณพรหมวิหารตังสี่ แสนโจทย์จักรวาล ข้าขอราธนามาประพันธ์อสรพิษกติยาศัตรูตังหลาย หื้อสะทั่วทั่วโลมาและอินทรีย์ ข้าขอราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกกยปะ ข้าขออาราธนาคุณนิกายตังอาติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังอาอาปัจจุปะ ข้าขออาราธนากุศลธรรมตังแปด จินวัฒนกายา ข้าขอราธนาคุณจยมาตาอุกสสานาทุจุ่งมาเป๋นดาบกสิกาเอมันตา ข้าขออาราธนา มาอยู่กังสารผู้ข้าจักฟันโดยไตรสรณคม พุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโม ทัสสะ นะโมตัสสะ โม สารพัดศัตรูก็ขาดเป๋นปุงตี้เหลือตี้อยู่ในอินทรีย์ก็หนีไปอยู่จักรวาล กูจักอ้างองค์การณกิ่งบันดาล นะ กิงบันดาล กูจักปาปาอิมาตานว่า พุทโธ อะนันตา พุทโธ อะนันตา กุโณ วัตตะโส ภะคะวา อะนันตา สะภะคะวา อายุ วัณโณ สุขัง พะลัง อันนี้แหละศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยมได้ไหว้คุณหลวง ได้ไหว้คุณหลวง ไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยนั้นจบไป ศรัทธาญาติโยม ก็เป๋นตี้ เป๋นมงคลตี้หลับตี้นอนของอี่ป้ออี่แม่เนาะ ศรัทธาญาติโยมเนาะ วันนี้บ่แผ่เมตต๋าเต๊อะ ศรัทธาญาติโยม ถ้าแผ่เมตต๋านี่เวลาจะหมดไปโดยปริยาย เหลือแหม 15 นาทีช่วงแรก ศรัทธาเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็นับว่ามีบุญแหมเจ๊านึ่ง ศรัทธาญาติโยม ได้มาพบปะศรัทธาอี่ป้ออี่แม่ โยมแม่เสาวลักษณ์ พิวงศ์ แม่สิทธร เปรมจิต และก็แม่อนงค์ เพ็ญศิลป์ บ้านเมธารบ ก็อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ เปิ้นไปแอ่วลำปางขี่รถมาก่อนเนาะ แม่เสาวลักษณ์ แม่อนงค์เขาเนาะ บ่เอิ้นมา อย่าไปแอ่วลำปางตวยนะ อยู่ใก้ๆ กับนี่ยังบ่ได้ป่อยนะ ศรัทธาญาติโยม ศรัทธาญาติโยม สิบนิ้วอาตมาภาพขออนุโมทนากับศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ได้หื้อกำลังอกกำลังใจ๋มาโดยตลอด ตี้ได้กิ๋นๆ ได้ตานกั๋น คนเฮาศรัทธาญาติโยม ตี้อยู่ได้ตึงมื้อตึงวัน ตี้มีลมหายใจ๋ตึงมื้อตึงวัน เพราะว่าบุญจาติปางก่อน ศรัทธาญาติโยม บุญกุศลตี้เฮาได้ทำไว้ อย่างน้อยเฮาก็ได้ไหว้พระสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย มันก็จะมาปกป้องเฮา ยามบ่เจ็บก็บ่เจ็บ ยามบ่เป๋นก็บ่เป๋น ด้วยอานุภาพแห่งคุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 เป๋น 108 ศรัทธาญาติโยม คุ้มครองเฮาน่ะอยู่ดีมีสุข ศรัทธาญาติโยม ซึ่งบรรยากาศทุกวันนี้นะ ศรัทธาญาติโยม มันมีก๋านเปลี่ยนแปลงไป ศรัทธาญาติโยมเนาะ เปลี่ยนแปลงไป อี่ป้ออี่แม่ลองนึกเอาบรรยากาศเฮาก้าเข้าพรรษาเนี่ย ศรัทธาญาติโยม ปี๋นึ่งพรรษาเนี่ย วันศีลเนี่ยจะมีอยู่ประมาณ 13 ศีล ศรัทธาญาติโยม ตี้วันศีลนี่นะ ศีลตี้แล้วตี้ผ่านมา ศรัทธาญาติโยม โอ้ อาตมาภาพก็ไปงานศพดอนชัยปู้น ปิ๊กมา โอ้ มาเถิง 2 โมง ฟั่งกะลักกักเก๊ก อาบน้ำ โอ้ ศรัทธาก็มานั่งรอ แล้วเฮาก็ขึ้นวิหาร โอ้ ตั้งยาว ค่ำมา 7 โมง ศรัทธาเปิ้นก็จะมาเหมาะ วันศีลนี่อิดหน้อย ศรัทธาญาติโยม ถ้าตรงกับวันติ๊ดนี่คงจะบ่ได้อู้ได้จ๋าเน่อ ศรัทธาญาติโยมเนาะ ถ้าวันศีลตรงวันติ๊ดนี่นะ อาตมาภาพคงจะหยุดในก๋านอู้จ๋ารายก๋านเจ๊าของวันติ๊ด ถ้าเป๋นตรงกับวันพระวันศีล เฮาเข้าใจ๋กั๋นอย่างอี้เน่อ แม่เสาวลักษณ์ แม่ศรีธร แม่อนงค์เขาเน่อ ตื่นๆ ได้แล้วเน่อ ป้อสนั่น แม่แจ่มจันทร์ แม่ปทุมพร บ้านส้มป่อย ป้อน้อยนันเขาเน่อ ตื่น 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 แม่อนงค์ เพ็ญศิลป์ แม่เสาวลักษณ์ ป้อบุญทา จิรโน บ้านน้ำท่วม ลำปางเน่อ แม่จำเนียน ตื่นหรือยัง กันทาทอง ลำปาง โอ้ แม่พิสมัยก็ตื่นแล้วแน่ ตื่น ตื่นเน่อ โยมสมพร รัตนัง ไปเก็บบ่ตื่นแล้วก้า ตื่น ตื่นเน่อ ตื่น ตื่นได้แล้ว แม่พิน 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 แม่ริมเน่อ ตื่น ตื่นเนาะ ศรัทธาญาติโยมตี้ฟังอาตมาภาพ โอ้ แม่ศรีเพญ คนสู้ชีวิต ตื่น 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 ตื่นแล้วเนาะ ศรัทธาญาติโยม เฮาตื่นขึ้นมา ศรัทธาญาติโยม นับว่าเป๋นบุญนะ ศรัทธาญาติ บุญนี้ถ้าเฮาบ่ทำคนเดียว มันบ่มีขายในกาด บ่มีขายในเซเว่นนะ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพเจื้อว่าบุญนี้มีจริงเนี่ย ศรัทธาญาติโยม แต่ถ้าเฮาจะทำนี่ก็ยาก เฮาจะไปฝากเปิ้นตึงบ่ได้ ศรัทธา นอกจากเฮากึ๊ดแล้วฝากสร้างเองนะ ศรัทธาญาติโยมเนาะ ได้ฝากสร้างเอง ซึ่งวันนี้เป๋นเจ๊าวันอาทิตย์อะ ตี้ 9 สิงหาละ ตรงกับเดือน 10 อะ แฮม 11 ค่ำ เดี๋ยวเปิ้นบอกว่าขี้ร้ายเกิดเป๋นดี ศรัทธาญาติโยมจะทำก๋านมงคลอย่างวันนี้ก็ดีละ หลักความจริงของคนเฮาเนี่ย ศรัทธาญาติโยม ตี้ทุกคนเฮาควรพิจารณาเป๋นเนืองนิด หนีหลักความจริงบ่ป๊นสักคน แต่เมื่อเฮาเกิดมาแล้ว เมื่อเฮาตื่นขึ้นมาแล้ว ป้ออี่แม่นะ จะไปป่อยเวลาล่วงเลยไปเหมือนสายน้ำตี้ไหลไป ศรัทธาญาติโยม เวลากาละเวลาคนเฮาเนี่ยมี 24 ชั่วโมงเหมือนกั๋น แต่ถ้าจะป่อยกาละเวลาล่วงเลยไป ศรัทธาหลับต๋าเอานึกคนเดียวเต๊อะ หลักความจริงตี้ทุกคนเกิดมาแล้ว บ่ว่าตุ๊ บ่ว่าพระ บ่ว่าคนบ้าน บ่ว่าคนวัด บ่ว่าผู้หลักผู้ใหญ่ ตี้ทุกคนนั้นจะต้องพิจารณาทุกวันทุกวัน ศรัทธาญาติโยม หลักความจริงตี้ทุกคนทั้งสัตว์และคนจะต้องได้รับกั๋นโดยเสมอหน้า บ่ว่าคนและสัตว์นะ ศรัทธาญาติโยม และยุติธรรมอย่างยิ่งคือหลักความจริงตี้ว่าทุกคนจะต้องแก่ชรา ทุกคนจะต้องเจ็บป่วย ทุกคนจะต้องต๋าย ทุกคนจะต้องพลัดพรากจากของรัก และจะต้องได้รับผลแห่งก๋านกระทำตี้ตนเองทำเอาไว้อย่างหลีกเลี่ยงบ่ได้ พระพุทธองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเรื่องนี้ว่า ภิกษุทั้งหลาย เพื่อประโยชน์อะไร ทุกคนจะต้องพิจารณาเนืองๆ ว่า เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ ศรัทธาญาติโยม ถ้าเฮาไปมัวเมาในความเป๋นหนุ่มเป๋นสาว มีอยู่แก่สัตว์ทั้งหลาย เป๋นเหตุหื้อทุกคนทำชั่วด้วยกายวาจาและใจ๋ เมื่อเขาพิจารณาอยู่เสมอเสนอนะ จะย่อมละความมัวเมาหรือทำหื้อเบาลงได้ เนี่ย ศรัทธาญาติโยม หื้อเฮามัวเมาว่า เอ๊ะ เฮาตึงจะอยู่สุขสบาย แต่ถ้าป่อยเวลา เพราะฉะนั้นทุกคนเนี่ยจะต้องมีความแก่เป๋นธรรมดา บ่ว่าสัตว์ บ่ว่าคน อาตมาภาพจั้งพิจารณาตี้อาตมาภาพจั้งเลี้ยงหมาไอ้เจมส์นะ ไอ้เจมส์ของอาตมาภาพมาเมื่อสมัยรถสีดำตี้อาตมาภาพจั้งนั่งไปเตสน์ธรรม โอ้ ปี้หนานแดงมาละ อยู่ยามมาแล้วเนาะ เนี่ย หื้อเฮาพิจารณาว่า หลักความจริงของทุกคน บ่ว่าสัตว์ บ่ว่าใผก็ต๋าม จะต้องเจอ ท่านตังหลาย ว่าหลักความจริงตี้พระพุทธเจ้าเนี่ยได้ตรัสว่าทุกคนจะต้องแก่ชรา ทุกคนจะต้องเจ็บ ทุกคนจะต้องต๋าย ทุกคนจะต้องพลัดพรากจากของรัก และจะต้องได้รับผลแห่งการกระทำตี้ตนเองได้ทำไว้อย่างหลีกเลี่ยงบ่ได้ เปิ้นเลยตรัสหื้อกับตุ๊เจ้าว่า ภิกษุทั้งหลาย เพื่อประโยชน์อะไร ทุกคนจะต้องพิจารณาเป๋นเนืองๆ ว่าเราจะต้องแก่เป๋นธรรมดา บ่ล่วงป๊นจากความแก่ไปบ่ได้สักคน ศรัทธาญาติโยม ประโยชน์อะไรทุกคนจะต้องพิจารณานี้ เราจะต้องมีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้สักคน ศรัทธาญาติโยม อี่ป้ออี่แม่ พุทธเจ้าเปิ้นตรัสไว้อย่างอี้ และอันต่อไปนั้น เราจะต้องมีความต๋ายเป๋นเรื่องธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ แม่พิสมัยมาแล้วหั้น เนี่ย ศรัทธาญาติโยม และเฮาจะต้องพิจารณาเสมอๆ ผลแห่งการกระทำของเฮานั้น เฮาจะต้องได้รับผลของการกระทำนั้นแน่นอน จะหลีกเลี่ยงบ่ป๊นสักอย่าง ศรัทธาญาติโยม เปิ้นเลยเปรียบเหมือนกับอี่ป้ออี่แม่เนี่ย ตื่นขึ้นมาเนาะ ไปปลูกบ่าแต๋ง ไปปลูกบ่าเต้า เอาเม็ดมันหย่อนลงไป มันก็จะต้องงอก มันจะต้องเงย ศรัทธาญาติโยมขึ้นมา ผลมันนั้น เมื่อมันใหญ่ขึ้นมา ก็จะเป๋นผลหื้อเฮาได้กิ๋น ได้รับประทานเป๋นต้น เนี่ย เปิ้นจึงบอกว่า ยังกิญจิกุสลังกัมมัง กรรมใดที่เป๋นกุศล อันใดอันนึ่ง ตี้ข้าพเจ้าได้ทำแล้ว เฮาจะต้องได้รับผลของกรรมนั้นไป เปิ้นหื้อเฮาพิจารณาเนืองๆ เนืองๆ ศรัทธาญาติโยม อันนี้แหละอาตมาภาพเลยนำมาเล่าหื้ออี่ป้ออี่แม่ศรัทธาต้านผู้ฟังของอาตมาภาพ ตี้ฟังอยู่ในรายการมรดกธรรมกำเมือง อาตมาภาพก็เก็บเล็กเก็บน้อยเนี่ยมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ได้สดับรับฟัง ศรัทธาญาติโยม ขนาดนี้เวลาก็จะตี 5 แล้ว ศรัทธาญาติโยม ตื่นได้แล้วเน่อ ตื่นได้แล้ว ตื่นจากความง่วงเหงาเหงานอน ศรัทธาญาติโยม เปิ้นหื้อเฮาหลับวัน 4-5 ชั่วโมงเต้านั้นนะ ศรัทธาญาติโยม บางคนเนี่ยก็ล้ำเหลือไปนะ ศรัทธาญาติโยม หลับวันค่ำ หลับวันค่ำ ตื่นขึ้นมาบ่มีกิ๋นก็โต้ษป้อโต้ษแม่เนี่ย ก็เขายังบ่แป๋งหื้อเฮากิ๋น ก็เฮายังบ่โต้ษตั๋วเก่าพ่อง ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพเนี่ย ศรัทธาญาติโยม 7 วันนี่นะ อี่ป้ออี่แม่ เกือบบ่ใค่มีเวลา ยิ่งมีงานสงฆ์ คณะสงฆ์เกิดขึ้นแหม อาตมาภาพก็จะต้องไป เนี่ย ต๋อนเจ๊าถ้าฝน อาตมาภาพก็ต้องไปทำหน้าตี้ พุทธเจ้าได้ตรัสว่าทุกคนเฮามีหน้าตี้กั๋นกู้คู่กู้คน หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก หน้าตี้เนี่ย เกิดมาเฮาก็เป๋นหน้าตี้ มีหน้าตี้แล้ว ศรัทธาญาติโยม เกิดมาเฮาก็มีหน้าตี้เป๋นลูกตี้ดีของป้อของแม่ เมื่อป้อแม่เฮาเลี้ยงแล้ว เฮาก็ต้องไปประกอบคุณงามความดี ป้อแม่เฮาส่งฮ่ำส่งเฮียน เฮาก็ต้องตั้งใจ๋ฮ่ำเฮียน ศรัทธาญาติโยม ตั้งใจ๋ไขว่คว้าในสิ่งตี้ดี เปื้อป้อแม่เฮาแก่เฒ่าจะได้เปิ้งปาอาศัย เพราะว่าป้อแม่เฮาเอาฝากเหมือนกับเฮาไปฝากสตางค์ธนาคาร แล้วเฮาใหญ่ขึ้นมาได้ทำก๋านทำงาน เฮาก็ต้องดูแลป้อดูแลแม่ ศรัทธาญาติโยม อาตมาภาพได้ฮู้ได้หัน ป้อแม่ได้เลี้ยงลูกเลี้ยงเต้ามา ศรัทธาญาติโยม บางคนก็เลี้ยงลูกเลี้ยงเต้ามาส่งฮ่ำส่งเฮียน ส่งไปเยียะเวียกเยียะก๋าน โอ้ บ่เป๋นโล่บ่เป๋นเซ่ ศรัทธาญาติโยม โอ้ เฮาเสียดายเนาะ ตี้ป้อแม่ได้สั่งได้สอน แล้วบั้นป๋ายชีวิตก็จะมาอยู่วัดอยู่วา เมื่อเฮามาอยู่วัดอยู่วา เฮาก็ต้องสร้างวัดสร้างวา ศรัทธาญาติโยม ต้องทำหน้าตี้ ตี้เฮาต้องทำหน้าตี้หื้อกับ ในฐานะเฮาอยู่ในวัดในวา เฮาได้อาศัยกิ๋นข้าวป้อออกแม่ออก ศรัทธา อย่างอาตมาภาพมาสร้างวัดเนี่ย บ่ใจ้มาเล่าหื้อศรัทธาฟังนะ ก็ได้รับความเมตตาจากใผ จากอี่ป้ออี่แม่ศรัทธานัก ศรัทธาญาติโยม อย่างตะวานี่อาตมาภาพก็บ่นึกว่าอาตมาภาพจะได้รับความเมตตาจากบริษัทจูดี้แลนด์ แอทโฮมนี่นะ ศรัทธาญาติโยม อันนี้เปิ้นเป๋น โอ้ เปิ้นเป๋นคนตี้ก๊าตี้ดิน ศรัทธาญาติโยม เปิ้นเป๋นคนไปสร้างบ้านจัดสรร เปิ้นก็ได้มาแอ่วหาอาตมาภาพ โทรมาบอกกะทันหัน ว่าเห็นต้านพระครูเนี่ยโพสต์ลงในไลน์พ่อง อะหยังพ่อง อู้ตังในวิทยุพ่อง ได้สร้างอันได้ซื้อตี้ดินขยายเขตวัดแหมหน้อยนึ่ง จะเอาเศษใบไม้ก็ดี เศษกระดาษอีกก็ดี ไปไว้ตรงนั้น เพราะว่าตี้อาตมาภาพมันกว้างแต๊นะ ศรัทธาญาติโยม ตังใดก็ดี มูรณะ ศรัทธาญาติโยม บ่าเดี่ยวนี้จะแป๋งห้องน้ำหื้อกับคนตังนอกตี้เปิ้นมาแหมเนี่ย ก็คือคนตังนอกก็คือเปิ้นสัญจรไปมานะ ศรัทธาญาติโยม ถ้าเตื้อเปิ้นไปแอ่วผาช่ออะ ฤดูหนาวซ้ำยิ่งนะ ศรัทธาญาติโยม เปิ้นตึงมาเข้าห้องน้ำลอ เพราะว่าวัดนี่มันเป๋นวัดตี้ต้นตี้จะเข้าไปหาผาช่อ เปิ้นแอ่วผาช่อ เปิ้นก็ยังอ้อมไปตางปั้วพระพิฆเนศปู้นเนี่ย ผดไปตางปั้วสันป่าตองเนี่ย มันอ้อมได้ เขาตึงมาเข้ากั๋นเนี่ย บางครั้งห้องน้ำบ่ดี ศรัทธาญาติโยมก็บ่ได้บริการศรัทธาญาติโยมตี้เปิ้นผ่านไปผ่านมาอะ บ่าเดี่ยวนี้อาตมาภาพก่ำลังมีความดำริว่าจะได้สร้างห้องน้ำ ศรัทธาญาติโยม แล้วก็ขยายตี้ดินหื้อออกไป เพื่อย้ายจากใบไม้ เศษไม้ตี้ตุ๊พระเปิ้นเอาไปทิ้งตรงนั้น ขยายไป โอ้ ก็ได้รับความเมตตาจากป้อสุข แม่ทอง ฐานะตานี่ ศรัทธาญาติโยม เปิ้นก็เอาตี้ดินหื้อส่วนนึ่ง แล้วก็อาตมาก็หาปัจจัยส่วนนึ่งไป เอาเป๋นก้าน้ำก้ากิ๋น เพราะว่าป้อสุข แม่ทองเปิ้นก็เฒ่าแก่นักแก่ ศรัทธาญาติโยมเนาะ ก็เลยหาปัจจัยหื้อ ก็ได้รับความเมตตาจากบริษัทจูดี้แลนด์ แอทโฮมนี่ ศรัทธาญาติโยม เปิ้นได้มาแอ่วได้มานี่ เปิ้นก็เอิ้น มีคุณอำพลเนี่ย คุณดวงเดือนสายยืดเนี่ย คุณเรวดีศรีบุญเรือง คุณรัตนาพรมหาวันเนี่ย คุณฐานิดาผ่องศรี ฟองศรี อันนี้อ่านก็บ่ได้ นามสกุลแก้วนนท์เนี่ย ศรัทธาญาติโยม เพราะว่าหนังสือเดี๋ยวอ่านยากเนี่ย ศรัทธาญาติโยม คุณสินทองแสนบุญเรืองเนี่ย คุณวัชรานนท์ ถ้าอ่านผิดก็สุมาเน่อ สิริเมธารัตน์เนี่ย คุณทันชนกสุวรรณเนี่ย ศรัทธาญาติโยม ได้หื้อความเมตตาอาตมาภาพ ได้มาร่วมบริจาคซื้อตี้ดินหื้ออาตมาภาพ ตลอดเถิงศรัทธาต้านผู้ฟัง โอ้ ครบแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่บ่ต้องฮอมแล้ว ครบแล้วเน่อ ต๋ามจ๋ำนวนตี้อาตมาตี้ไปขอเปิ้น 15,000 ศรัทธาญาติโยม ครบปอดีกว่า อู้ในวิทยุวันนั้นแล้วก็โพสต์ได้ 2 วัน จบปอดี ก็เปิ้นก็มาหาอาตมา ขอหื้อบุญกุศล ก๊ำจูอุดหนุนบริษัทจูดี้แลนด์ แอทโฮมนี่เนี่ย พร้อมด้วยศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคนตวยเนาะ วันนี้ก็จะได้เอาธรรมนั้นมาเตสน์หื้อศรัทธาญาติโยม โอ้ คุณฐานิดา พองศรีเนี่ย ศรัทธาญาติโยมเนี่ย ตี้เปิ้นได้มาหาอาตมาภาพ เปิ้นอยู่เจียงใหม่ ศรัทธาญาติโยม แล้วก็อยู่บ้านเมืองเกิดนอนอาตมาภาพส่วนนึ่ง ก็ได้ปามา เปิ้นมาวัดในครั้งแรกก็ได้ความชื่นชมกับคนตังหลาย วัยรุ่นเนาะ ศรัทธาญาติโยม บ่ใจ้คนเฒ่านะ เปิ้นว่า โอ้ วัดนี้สะอาดสะอ้าน ด้วยความเมตตาศรัทธาบ้านดงเหียงเนี่ย จ้วยกั๋นทำนุบำรุงวัดวาถึงเจริญขึ้น กำสุนทรภู่เปิ้นจึงตรัสว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจ้วยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกั๋นจ้วยจึงอวยชัย ถ้าขาดกั๋นก็บรรลัยทั้งสองทาง เนี่ย ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วนะ ธรรมจื้อว่าอะหยังเนี่ย ธรรมจื้อว่า ธรรมิกาฟังธรรม นายธรรมิกาได้ฟังธรรม เมื่อมันได้ฟังธรรมแล้วมันจะเป๋นจาใด อาตมาภาพก็บ่ฮู้ตี้จะมาเล่าหื้อศรัทธาฟังได้เนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมเนี่ย อาตมาภาพขออนุโมทนากับศรัทธาต้านผู้ฟังเน่อ ตี้ร่วมฮอมตี้ดิน ก็มีแม่บัวลอย อำเภอพาน แม่บัวลอย อำเภอพานเน่อ บ้านสบก้องเนาะ อำเภอพาน จ๋ำนวน 1 ตารางเมตร เมตรนะ ศรัทธาญาติโยม 200 บาท แม่ฟองยะยอง บ้านเหล่ายาวใต้ อำเภอบ้านโฮ่ง จังหวัดลำพูน 5 เมตร 1,000 บาท ป้อบุญทา จิรโพ บ้านน้ำโท้ง ตำบลป่าแฮ้ว อำเภอห้างฉัตร จังหวัดลำปาง 5 เมตร 1,000 บาท แม่จำเนียน กันทาทอง บ้านน้ำโท้ง ตำบลป่าแฮ้ว อำเภอห้างฉัตร 5 เมตร จ๋ำนวน 1,000 บาท โยมสมพร รัตนัง บ้านป่าเหมือดสันทราย จังหวัดเจียงใหม่ 5 เมตร 1,000 บาท แม่ไข่แก้ว วงศ์คำ 1 เมตร 200 บาท ลุงศรีทัศน์ แม่บัวผัน พิวงศ์งาม บ้านสันป่าตอง ต้นแหนหลวง 2 เมตร 400 บาท โยมแม่อนง เพียรศิลป์ บ้านแม่ทารบ ชัยปราการ 5 เมตร 1,000 บาท โยมปอง นี่ไปอยู่ปุ้น ศรัทธา ปทุมธานี เปิ้นฟังอาตมาภาพตี้ไลฟ์สดไป 5 เมตร 1,000 บาท โยมศรีพัดสอน ชุมภู บ้านหนองเหียง 1 เมตร 200 บาท โอ้ คนหนองเหียงก็ฮอม ศรัทธาญาติโยม ป้อแก้ว ป้ออุ๊ยแก้ว แม่นงรัก บ้านโฮ่ง เหล่ายาว อำเภอบ้านโฮ่ง 1 เมตรเนาะ 200 บาท โยมรัตดา วงศ์เติง ร่วมทำบุญ 100 บาท นางบุญเรือง จันทร์วงศ์ บ้านหนองเหียง 1 เม็ด 200 บาท โยมแม่จัน จิตนา บ้านแม่ขาน ดอยหล่อ 1 เม็ด 200 บาท โยมนายอุดม นางจันทา วันแสง บ้านหนองเหียง ดอยหล่อ 5 เม็ด 1,000 บาท โยมกมลลักษณ์ เจียงใหม่ ศรัทธาญาติโยม 1 เม็ด 300 บาท ศรัทธาญาติโยม ป้อสนั่น แม่แจ่มจันทร์ บ้านส้มป่อย สันป่าตอง 1 เม็ด 200 บาท ป้อเพลิน แม่บัวหลาย บ้านหางดง 3 เม็ด 600 บาท อนุโมทนาสาธุเน่อ โยมพรทิชา แสนวงศ์คำ บ้านเจียงใหม่ ศรัทธาญาติโยม 1 เม็ด 300 บาท นางสาวธิดารัตน์ แสงวังคำ เจียงใหม่ 1 เม็ด 200 บาท คุณฐานิดา ทองศรี 5 เม็ด 1,000 บาท ศรัทธาญาติโยม และป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย บ้านต้าจ๊าง เวียงหนองล่อง 1 เม็ด 200 บาท แม่จันทา พันธิสิงห์ บ้านศรีเจริญ เวียงหนองล่อง 1 เม็ด 200 บาท แม่น้อยกัดนัด บ้านดอนตะปูน 1 เม็ด 200 บาท เน่อศรัทธาญาติโยม และอนุโมทนากับบริษัทจูดี้แลนด์ แอนด์โฮม หมายมีคุณอำพล คุณดวงเรือน เรวดี ศรีบุญเรือง รัตนาพร มหาวัน ฐานิดา ฟองศรี และก็นางสุงแก้วนนท์นะ ศรัทธาญาติโยม และก็สิงห์ทอง แสนบุญเรือง ธัญนก สุวรรณ ร่วมทำบุญ 2,000 บาท 10 เม็ด ศรัทธาญาติโยม และก็มี น.ส. อำภา ทองมิตร และนางสาววริษา ชัยสิทธิ์ แหมร่วมทำบุญ และนางฐานิดา ฟองศรี ศรัทธาญาติโยม ขออนุโมทนา ครบพอดี ศรัทธาญาติโยม อนุโมทนาสาธุ แม่สมศรี ใจบุญ นางรัชนี ฟองคำ ป้อ ตี้เข้ามาฟัง 10 นิ้ว อาตมาภาพขออนุโมทนาหื้อกับอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังทุกท่าน ตี้ได้บริจาคตี้วัดหนองเหียงเนี่ย ศรัทธาได้สามตี้แล้วเน่อ โอ้ ได้เป๋นสองสามฮ้อยแล้วเน่อ ตี้อาตมาภาพจัดรายก๋านนี้มา ก็เปาะจะไปตานเปาะศรัทธากฐินวันตี้ 7 พฤศจิกาเนาะ อนุโมทนาสาธุ อายุ วัณโณ สุขัง พลัง เน่อศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเสียเวลา ถือว่าเป๋นยอดก๋านเตสน์อาตมาภาพเน่อ เนาะ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ก็อนุโมทนาสาธุโตยตี้ร่วมทำบุญนี่ เกิดจัดหน้าจัดต๋าหื้ออี่ป้ออี่แม่ตี้ร่วมทำบุญ บริจาคตี้ดินนี่นะ ศรัทธาญาติโยม หื้อมีตี้นักๆ สุดเจ้นหูเจ้นต๋าเน่อ ผ่อเอาทะเลฮะเป๋นตี้ตั้งเน่อ ศรัทธาญาติโยม ไปตางใดจะได้ไปได้อดได้อยากเน่อ หื้อเตวบุตรเตวดาจงมาปกป้องฮักษายังศรัทธาลูกหลานตานเต้าของอี่ป้ออี่แม่ตวยเน่อ อายุ วัณโณ สุขัง พลัง เน่อ เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่ หื้อตั้งอกตั้งใจ๋ ได้ฟังน้ำฟังธรรม จื้อว่าธรรมิกาฟังธรรม นำราชรถนำขึ้นไปสู่จั๊นฟ้า ศรัทธาญาติโยม เปื้อจะได้เอาปัจจัยตี้อันนี้ไปซื้อ หื้อกับศรัทธาตี้เปิ้นเอาบริจาคตี้ดินหื้ออาตมาภาพเน่อ ศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยม ก็อนุโมทนากับศรัทธาญาติโยม ชมรมสามล้อชิ่ง วันนั้นตี้เฮาไปตาเตียนแหมรอบสอง ภายในตำบลสันติสุข เก้าวัด ศรัทธาญาติโยม ก็อนุโมทนาเน่อ จากเจียงใหม่ เพราะมาถวายอาตมาภาพ ก็อาตมาภาพก็เลยนำไปตานหื้อศรัทธาหัววัดต่างๆ ในตำบลสันติสุขเน่อ มีงานแหมอันนึ่งเน่อ เจิญศรัทธาญาติโยมดอยหล่อเฮา คณะสงฆ์อำเภอดอยหล่อจะได้จัดในก๋านทอดผ้าป่าวันแม่ ตี้วัดห้วยดินจี่ ตำบลสันติสุขเน่อ โดยมีอาตมาภาพเป๋นเจ้าคณะตำบล ศรัทธาญาติโยม เปิ้นตึงคณะสงฆ์ในอำเภอจะตอดผ้าป่า แล้วก็จะได้เอาปัจจัยตี้ป้ออี่แม่นั้นน่ะ แต่ละวัดเอามาถวาย แล้วก็จะเอาปัจจัยนั้นไปใจ๊ในกิจกรรมของสงฆ์ต่อไป ก็เจิญอี่ป้ออี่แม่เน่อ ตำบลสันติสุขเฮาร่วมกั๋นหลายๆ ร่วมกั๋นตังนักเน่อ เอา ศรัทธาญาติโยมจะเตสน์ธรรมแล้วเน่อ จะเตสน์ธรรมแล้วเน่อ ธรรมิกาฟังธรรม ราชรถนำขึ้นไปสู่จั๊นฟ้า จะเป๋นจาใดนั้น เจิญบรรดาศรัทธาญาติโยมได้สดับฮับฟังเป๋นลำดับต่อไป สำหรับธรรมแม่น้อยนั้น อาตมาภาพได้นี้แหละ ตกหื้อเณรเขาจะเตสน์วันศีลแล้วเน่อ เนาะ อี่แม่เนาะ แม่น้อยสบายใจ๋เน่อ แม่น้อยกัดนัดธรรมได้แล้ว ตี้ไปไว้ฝากวัดป่าตังเจริญ ได้ฮับแล้วเน่อ ได้ฮับแล้ว ได้ฮับแล้วเนาะ ได้ยินแล้วเนาะ ยิ้มแล้วเนาะ แม่น้อยเนาะ ว่าอาตมาภาพปะมาแล้วเน่อ เอ้า ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ ฟังธรรมเน่อ ป้อสนั่น แม่แจ่มจันทร์ แม่ปทุมพร แม่อนง เพียรศิลป์ แม่สวรักษ์ ป้อปุณธา จิระโน แม่จำเนียร กันทาทองเน่อ ฟังธรรม ไหว้ธรรม ไหว้ธรรมเน่อ แล้วก้อยโทรศัพท์หากั๋นเนาะ ห้ามโทรต๋อนนี้เน่อ หลังจากเตสน์จบแล้วจะบอกเบอร์โทรตี้อู้จ๋ากั๋นต่อไป ห้ามโทรเข้าเบอร์ใหญ่ตี้อาตมาภาพบอกหื้อป้อแม่บางคนโทรถามนะ ถ้าว่าคนตี้จั้งโทรหามือถืออาตมาตี้จัดรายก๋านนี่ เบอร์ตี้เอาหื้อตะวาไก๋นะ ตี้เขาโทรถาม อาตมาภาพจะบล็อกเบอร์ทันทีเลย บ่ได้โทรหากั๋นซ้ำอะ แต่ต้องโทรต๋ามเบอร์ตี้อาตมาภาพจัดรายก๋าน ต้องโทรต๋ามตี้อาตมาภาพบอกวิทยุเน่อ ถ้าหลังจากออกรายก๋านก็โทรเบอร์นั้นเนาะ เบอร์ตี้หนึ่งนะ เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมาจาเร สุขัง เสติติ สัตตะโว ตุระ สัพโพธิสัตว์ตังหลายตังญิงจาย ไม่มีป้อแม่ญิงจายล่วงหลายปากั๋นฟังธรรมในรายก๋านมรดกธรรมวันอาทิตย์ เจ๊าของวันอาทิตย์ตี้ 9 ในวันนี้ ต้านตังหลายก็ได้ปากั๋นเป๋นเจ้าภาพตานอุดหนุนตานไปหาผู้ตี้ล่วงลับดับขันธ์ต๋ายไปสู่โลกไปนา เบื้องหน้ากั๋นว่าดวงวิญ กั๋วว่าดวงวิญญาณไปตกต่ำจ๊าอยู่ห้องอบาย จึงไปนิมนต์พระสงฆ์องค์เจ้าเอาธรรมเตสนาหื้อป๊นจากเวรเวรกรรม วิญญาณล่วงลามมืดกำเต้า ป้อแม่แก่เฒ่าทำก๋านสืบกั๋นมา นับเป๋นเวลาหลายปี๋ขวบเก่า เอาธรรมนาเล่ามาหื้อคนต๋ายจักกลับก๋ายเป๋นฮีตเป๋นฮอย เป๋นจารีตประเพณี ใผต๋ายเป๋นผีก็เอาธรรมเตสนานี้เป๋นเพราะเหตุอันใด ก็มาสร้างความสงสัยบ่นักก็น้อย ป้อหนันป้อน้อย จ้วยพิจารณาเมื่อมีจีวิตบ่ปฏิต๋ามตึง บ่จะล้ำเปิงอึงศีลธรรมพระเจ้า วัดวาบ่เข้า นุ่งคุกเข่ายอมือ บ่หันเตือนถือขันข้าวตอกดอกไม้ไปนั่งกราบไหว้ฟังธรรม บุญได้นำกรรมดีบ่ได้สร้าง ดำจีวิตเมื่อยมางขาดเสี้ยงอินทรีย์ ต๋ายไปเป๋นผีตี้ไหนจักฮู้ได้ ปฏิไว้สัพพัญญูเปรียบหื้อเหมือนนา เหมือนต้นไม้กั๋นเขาตัดขว้างไว้ อิ่มตางก็ไปตุ้มวางใจ๊กั๋นบ่ได้ พ่องบางพ่องนั้นไส้ ก็เอาไม้ตี้ตัดข้างลงผี เป๋นบุญดีสังเวช เมื่อตุ๊เจ้าจักเตสนาปันศีล ก้องก็ฮ้องได้ยิน มาฟังธรรมเน่อ มาอับศีลเน่อ ว่าอั้นนา อันความจริงนั้นเป๋นปริศนา ผู้มีปัญญาตังหลายจึงก็ฮู้ได้ ก๋านนิบจังไว้ก๋านตำบุญ เมื่อยังเฮาเป๋นคนนา จีวิตเฮาอยู่ได้เพราะเป๋นแม่ไก่ไต้นำตาง ยามป่วยโอยค้างเจ็บเป๋นเมื่อยก๋าย จัก บ่ได้กิ๋นแหน่ง ทำบุญฝากไว้ เหมือนลูกเต้า เหมือนปลูกฟักฝังแตงเต้า กิ๋นไว้ไปนาแลนา ยาปิสัง ละภะเต นิจจัง ตาทิสัง ละภะเต พลัง จักแป๋งหื้อป้อแม่ศรัทธาตังหลายผู้ฟัง ก๋านหว่านพืชอันใด ก๋านอันใดลงไป บ่ต้องสงสัย ย่อมได้ผลอันนั้น เหตุดังอั้นต้านตังหลายเหย อย่าได้ปากั๋นประมาท เปิ้นจวนกั๋นไปทำบุญก่อสร้าง ก็อ้างว่าบ่มีเวลา เปิ้นจวนกั๋นไปจ๋ำศีลภาวนา ก็มีว่ากำลังยุ่งยาก เลยบ่มีโอกาสจ๋ำศีลภาวนา จ๋นแก่ จราแข้งขาหูต๋าใจ๊สั่งบ่ได้ กำไม้ต๋ายกกกกเงิ่งเงิ่นไปมาบ่ได้ บ่เมินเต้าใดก็ต๋ายไปเสียจ้อย มีบ่น้อยเนิดนาย เพราะอวิชชาตัณหามันปิดบังไว้ เพราะบ่ได้ยังบ่ไกลสุดขอบฟ้า กิเลสก็มังงา บัญชาหูขิงกา ปอจราแก่เฒ่า ก็บ่ฮู้ว่าคุณพระเจ้า ได้เข้าหึงเหิงลง นอนคุมปงผ้าขาวหุ้มห่อ คนก็มาผ่อกั๋นลุมมากคนปวงหลาย ยามหนุ่มสบายวัดวา บ่มายื้อบ่มาจ่าย ใจ๋บ่ฟัก อบรมจิตใจ๋ศีลธรรมข้อใดก็บ่ฮู้สักข้อ ซ้ำมาจ๋นมาซ้ำมาจ๋น จ๊าจ๋าแตกยอ เปิ้นไปวัดวาว่าบ่หันได้สั่งมา บาปบุญกาก็บ่หันได้ยุบได้กำ ตั๋วขาวตั๋วดำก็บ่หันสักหน่อย เป๋นตี้สังเวทนา บ่ฮู้จักศาสนาศีลธรรมพระเจ้า ความจริงนั้นไส้ศีลธรรมพระเจ้าเหมือนข้าวป๋าอาหาร จะสุขสำราญก็เพราะมีศีลธรรมพระเจ้า ฮักษาผ่อเฝ้าทำบาปเวรกรรม ป๊นจากตางดำตกนรกฮ้อนไหม้ บ่ว่าใจ๊สำหรับคนแก่เฒ่าจรา เมื่อถูกความเคราะห์ร้ายเปียธิโรคภัยมาเบียดเบียนกายา ยังถามหาตุ๊เจ้ามาปู๋จาข้าวและสืบจะตาตานนา ทำสัพพะอาวิบาก เมื่อคราวตุ๊กข์ยากกั๋วต๋าย มนุษย์คนเฮาตังหลาย เหยเป๋นอย่างอี้ บ่ใจ้จุจีแจ้งว่าหื้อไปทำมิตรในสุข ก็มีตี้อั้น มนุษย์คนเฮาบ่มีศีลมีธรรม ใจ๋มืดมัวดำ บ่ฮู้บุญบาป กระตำหยาบนานา บ่มีหลักกาก้า บ่ได้เถิงอายุได้ 89 80 ปี๋ก็ดี ฮ้อนอายเหลือคนมีอายุอ่อนน้อย จิตใจ๋เรียบร้อย มีศีลมีธรรม บ่กระตำบาปนำความเดือดร้อนนา ก็ย้อนว่าละบ่ละธรรมกำสอน ยังยึดนอนเตียวจรไต่เต้าธรรมนั้นเล่า เฝ้าฮักษาต๋ามบทคาถาบาลีว่า ธัมมาจารี สุขัง เสติ ผู้ประพฤติธรรมย่อมเป๋นสุข ดังนี้จักกล่าวอุปมาหื้อต้านตังหลายได้ฟัง เวลาคนใก้จะต๋าย เมื่อสุขสบายทำบุญไว้นักหนา ใก้จีวิตก็อยากฟังธรรม บอกหื้อลูกหื้อหลาน ได้นำไปอาราธนาพระสงฆ์องค์ข้าเจ้า เอาธรรมมาเล่าเตสนา ถ้อยเทพเทวาอยู่สวรรค์จั๊นฟ้า นำรถลาดมายอถาลอยอยู่บนฟ้า นิมิตติดตั๋วปรากฏหื้อธรรมิกาอุปาสกได้ฟังธรรมนั้นแลนา หันโลคนร้อยคนปันคนบ่อั้นสักหน่อย บุญบ่จ่องห้อยโตยมา ถ้อยเทพเทวานำราชรถ มาเจิญธรรมิกาไปเกิดตี้เทวาสวรรค์จั๊นฟ้า ทุสิตา จนาตาวติงสา ป้อแม่ศรัทธาต้านตังหลายผู้ฟัง กู้คู่กู้คนจุ่งหลิ่งลู่ศีลธรรมจิตใจ๋ วันวันจักนำไปเกิดจั๊นฟ้าเลิศตาวติงสา เหมือนธรรมิกากล่าวแล้ว รัตนแก้วปกปังอักษาหมั่นสากับไหว้ จักได้สุขนึ่งสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว บ่จ๊าแลนา ธรรมเตสนาเรื่องธรรมิกา ฟังกำราชรสนำไปเกิดจั๊นฟ้า ก็บังคมสมเร็จเสด็จ ยายใสมาแล้ว แม่เดือนเพ็ญทิมวาง ลุกแล้วเนาะ โอ้ อี่แม่ อันนี้ต้านผู้ฟังของอาตมาภาพ ตั้งแต่อาตมาภาพจัดรายก๋านละ แม่เดือนเพ็ญทิมวาง บุญฮักษาอี่แม่เน่อ หื้อหายเจ็บแข้งเจ็บขา ลุกนั่งสบาย หื้อลูกหลานผ่อกอยอี่แม่เน่อเนาะ อี่แม่ก็เป๋นคนใจ๋บุญศรัทธาญาติโยม เป๋นคนใจ๋บุญใจ๋กุศล กิ๋นตานตี้ไหนก็ไปหมด บ่ว่าวัดน้อยวัดใหญ่ ไปหื้อกู้ตี้กู้ตาง แม่บัวผันมีป้อ ปุ้นแม่วาง อนุโมทนาแม่บัวผันเน่อ มีป้อ นี่ก็ใจ๋บุญเป๋นอุบาสิกา ศรัทธาญาติโยม แต่ก่อน โอ้ หาเจ๊ากิ๋นค่ำ บ่ดีลูกหลานเลี้ยง และลูกได้เป๋นเปียอาจ๋ารย์ เป๋นรอง ผอ. แล้วนะ ศรัทธาญาติโยม เพราะหยัง บุญตี้อี่แม่ได้ทำ บุญตี้อี่ป้อได้สร้างไว้ เนี่ย ก็เลยสบาย ศรัทธาญาติโยม บุญเนี่ย อย่างตี้อาตมาภาพว่านั้นนะ มันบ่ใจ้มีขาย อี่ป้ออี่แม่ ถ้าเฮาบ่สร้างเนี่ย ศรัทธาญาติโยม หรืออีกอย่างนึ่ง ความสำเร็จเนี่ย ตี้เกิดขึ้นกับตั๋วเฮาเนี่ย ถ้าเฮาบ่ใฝ่หา ถ้าบ่ทำเนี่ย ศรัทธาญาติโยม มาตึงแล้ว เนี่ย อาตมาภาพ แป๋งวัดเผ้ววัดเผ้ววา ถ้าบ่เผ้วละ ใผจะมาเผ้ว ศรัทธาญาติโยม เฒ่าก็จะเป๋นได้เผ้วอะ เพราะว่าเฮาฮักอยู่ในวัดอยู่ในวา ศรัทธาญาติโยม เปิ้นอาตมาภาพว่า วัดจะดีมีหลักฐาน บ้านจ้วยเนี่ยนะ ศรัทธาญาติโยม บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผัดกับช่วยจริงโอยชัย ถ้าขาดกันก็บันไดทั้งสองทาง อาตมาภาพจะยึดกำเนี้ย อยู่วัด ศรัทธาญาติโยม ถามว่าได้บุญก่อ เฮามีความสุขตางใจ๋ ศรัทธาญาติโยม เฮามีความสุขตางใจ๋ เหมือนธรรมตี้อาตมาภาพนำมาเตสน์หื้ออี่ป้ออี่แม่นะ จื้อว่า ธรรมิกาฟังธรรม ราชรถนำขึ้นไปเกิดจั๊นฟ้า ศรัทธาญาติโยม เหมือนเดียวกั๋น บุญกุศลตี้เฮาได้ทำไว้ ศรัทธาญาติโยม มันก็จะก๊ำจูอุดหนุนอย่างตี้อาตมาภาพได้ประกาศอนุโมทนาอี่ป้ออี่แม่ตะกี้อะ บ่จะแล้วนึกอย่าง เพราะเฮาบ่ทำมันก็ตึงมาแล้ว 10 นิ้ว อาตมาภาพขอขอบพระคุณ ถือว่าเป๋นก๋านทำยกตัน ซื้อตี้ดินก็ได้เอาเงินไปปัจจัยหื้อเจ้าของเปิ้นไป ศรัทธา อาตมาภาพก็สบายเนี่ย เนี่ย เปิ้นว่าอาสะต้องเปิ้งอาศัยนะ ศรัทธาญาติโยม ถ้าเฮาบ่เปิ้งปะ อาตมาภาพทำแล้วก็ต้องเปิ้งปะ อี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ คนส่วนมากคนตี้ฟังอาตมาภาพเปิ้นหอมอาตมา คนตี้เปิ้นฟังเปิ้นก็ตึงบ่ได้ฮู้ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นบุญจัดสรรตี้ได้เกิดปบปะอย่างตะวาเนี่ย ศรัทธาอาตมาภาพก็ไปโซปุ้น ดงหันนาฏปุ้น แม่สาเนี่ย เประกัญญา เปิ้นเกยมากิ๋นมาตานกับอาตมาภาพ อาตมาภาพก็นึกเถิงบุญกุศลตี้เปิ้นมากิ๋นมาตานเมื่อตะก่อน แม่เปิ้นต๋าย อาตมาภาพก็เลยไป ศรัทธาญาติโยม แล้ววันตี้ 13 เน่อ ศรัทธาญาติโยม คณะสงฆ์ตำบลดอยหล่อ เขต 1 เนาะ ศรัทธาญาติ เอ้ย เขต 3 จะได้จัดธรรมสัญจรตำบล เปื้อจัดปัจจัยนั้นไว้ใจ๊กับวัดกับวา เปิ้นจัดตี้วัดวังขามป้อม ตำบลดอยหล่อเน่อ ศรัทธาญาติโยม ปี้น้องในเขต 3 นั้นก็ไปร่วมกิ๋นร่วมตานกั๋น อาตมาภาพก็จะได้ไปเตสน์ในวันตี้ 13 เวลาบ่ายโมง ธรรมสัญจร ต้านเจ้าอาวาสก็ได้มานิมนต์อาตมาภาพ โยมสายฝน จันทร์กุณะ โยมสายฝน จันทร์กุณะ แม่ดงรัก พิษทองจา นี่ก็อี่แม่นะ โอ้ ลูกเลี้ยงแหละ ศรัทธาญาติโยม แต่ก่อนนี่เฮาเลี้ยงลูก แล้วเปิ้นถึงบอกว่าเหมือนกับเฮาปลูกแฝง ฟักแฝงแต่งเต้านะ ศรัทธาญาติโยม เฮาปลูก พฤติเจ้นใดมันก็จะได้ผลเจ้นนั้น สำหรับน้ำธรรมกำสอนตี้อาตมาภาพเตสน์ ตี้ว่าธรรมิกะฟังธรรม มีเรื่องว่าจาใด ศรัทธาญาติโยม เปิ้นบอกว่าคนเฮา โยมสุติการ รอดพยนต์ อนุโมทนาอยู่ลำปาง อนุโมทนาสาธุเน่อ โยมสุติการ แต่ก็บ่ฮู้จักกั๋น แต่โยมอุไรชโรธร อนุโมทนาสาธุ โอ้ คนติดต๋ามอาตมาภาพก็นักอยู่นะ หั้นแหละ ถ้าบ่มีใผติดต๋ามก็บ่ฮู้จะเตสน์หื้อใผฟังนะอีแม่เนาะ เออ ก็ยังมีคนฟังอยู่ อย่างปายตะวาเนี่ย ศรัทธา โอ้ ท่านพระครูอะ มันม่วนเนาะ ศรัทธาญาติโยม แต่ว่าตี้วัดนี่ก็เปิ้นมาดูงาน เปิ้นมาดูน้ำประปา โอ้ ตึงในวัดนอกวัด ศรัทธาญาติโยม ตึงนอกวัดในวัด ก็ได้รับความติชมจากคนตี้เปิ้นมา มาจากจอมตอง บ้านตาล ฮอดปุ้น เอาเปิ้นมาจะหลาย ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม ธรรมิกาฟังธรรม อี่ป้ออี่แม่ ธรรมิกาฟังธรรมเนี่ย ศรัทธาญาติโยม เป๋นคนใจ๋บุญ เลี้ยงลูกเลี้ยงเต้า ลูกเต้าก็ฟังกำธรรมิกา ศรัทธาญาติโยม ส่วนคน โอ้ ท่านปลัด ครบ เจ้าสำนักม่อนปู่อิน ได้เข้ามาขออนุโมทนาเน่อ ท่านสำนักสงฆ์ม่อนปู่อิน ท่านปลัดภพ ก็เป๋นเลขาของเจ้าคณะตำบลยางคำ ท่านปลัดนี่ก็เป๋นคนเอาก๋านเอางานคณะสงฆ์นะ ศรัทธาญาติโยม ธรรมิกาฟังธรรม ศรัทธาญาติโยม เปรียบเหมือนคนตังหลาย มีครบ 32 ประก๋าน บุญก็บ่ไหว้ พระเจ้าก็บ่ไหว้ ศรัทธาญาติโยม โอ้ ตี้อย่างตี้อาตมาภาพว่าคนเฮาหนีบ่ป๊น หนีบ่ป๊นก็คือ ชราธัมโมหิ ชรังอนัตติโต เนี่ย เรามีความแก่เป๋นธรรมดา เราจะล่นป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนัตติโต เรามีความต๋ายเป๋นธรรมดา เราจะล่วงป๊นความต๋ายไปบ่ได้ กัมมัสสะโกมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เรามีกรรมเป๋นของตน เราจะมีกรรมเป๋นผู้ให้ผล เราทำกรรมอันใดไว้ มันจะเป๋นผล และเป๋นผล และเป๋นเนี่ย จะติดต๋ามตั๋วเฮาไปนะ ศรัทธาญาติโยม เราจะล่วงป๊นตี้เฮาจะต้องฮับผลของมัน เฮาจะทำกรรมดีก็ดี กรรมบ่ดีก็ดี มันก็ต้องเป๋นผลกับติดต๋ามเฮา เหมือนกับเฮาปลูกฟักแฝงแต่งเต้านะ อนุโมทนากับร้านถ่าย ร้านถ่านอัดแท่งลุงพลนี่ เอ้า ประเดี๋ยวเปิ้นหื้อจะรวยแล้วเนาะ ศรัทธาญาติโยมเนาะ ใผต้องก๋านถ่านก็มาเอาตี้นี่เต๊อะ ราคาเป๋นกั๋นเอง เป๋นกิโล ไปส่งเถิงบ้านก็ได้ ไปดังหื้อก็ได้ นี่นะ ศรัทธาอนุโมทนาเนาะ คนเฮาศรัทธาญาติโยม เมื่อมีโอกาสก็รีบทำ โอกาสเนี่ยมันมีหลายเตื้อ ศรัทธาญาติโยม โอกาสของคนเฮานี่นะ เมื่อมีโอกาสเฮาก็รีบทำ ศรัทธาญาติโยม อย่างอาตมาภาพมีโอกาสได้เป๋นเจ้าคณะตำบล เมื่อครูบาอาจ๋ารย์ยกหื้ออาตมาภาพ อาตมาภาพก็ต้องทำหน้าตี้เต๋ม แม้นว่าจะเหน็ดเหนื่อยด้วยสังขาร เฮาก็ต้องทน ศรัทธาญาติโยม จ๋นเฮาจะก๋านเมินน่ะ ศรัทธาญาติโยม อาตมาภาพเนี่ย โอ้ แต่ก่อนนี่ตวงเวย ศรัทธาญาติโยม แม่เอ้ยสุทธิวงศ์สันทรายเนี่ย ติดต๋ามละ แม่เอ้ยสุทธิวงศ์นี่ก็โยมเก่าแก่ของอาตมาภาพ แม่เอ้ยนี่นำบ่ฮู้จักแม่จันเพ็ญหรอก คำโพธาน่ะ แต่ก่อนก็อี้หลุยหมี แม่เอ้ยสุทธิวงศ์เนี่ย สันทรายเนี่ย เฮาไปขอแม่จันเพ็ญนะ ไปขอแม่หมอใคร ก็ได้แต๊ละ ศรัทธาญาติโยม อ้าว เมื่อก่อนบ่มีกับแม่เอ้ยสุทธิวงศ์เนี่ย สันทรายเนี่ย เปิ้นนี่ โยมศรีพัดสอน อนุโมทนา ศรัทธาญาติโยมเนาะ เป๋นผู้ตี้แนะนำอาตมา อาตมาภาพก็ตึงบ่ลืม ศรัทธาญาติโยม ก๋านตี้เฮามีความกตัญญูครูบาอาจ๋ารย์ว่าตกน้ำบ่ไหล ตกไฟตึงไหม้ เหมือนเจ้าธรรมิกาฟังธรรมเนี่ย ศรัทธาญาติโยม นายธรรมิกาฟังธรรมเนี่ย เป๋นคนดีเนาะ ศรัทธาญาติโยม แต่นายธรรมิกานี่น่ะ ก็บ่รอดป๊น อย่างตี้อาตมาภาพไปเก ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา แม้นว่าจะทำบุญ นั่งสมาธิก็บ่รอดป๊นความแก่ แต่ในธรรมิกาเนี่ยก็เรื่องเป๋นธรรมดา ก็จะต้องมีพยาธิธัมโมหิ พยาธิง อนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา ท้ายเนี่ย ในธรรมิกาก็จะต้องมรณภาพไป ต๋ายไป ศรัทธา ก่อนตี้จะต๋ายเนี่ย ในธรรมิกาเนี่ย ก็เลยบอกว่า ลูก หลาน ไปนิมนต์ตุ๊เจ้ามาเอาธรรมมาเตสน์หื้อกำเอี้ย เพื่อในธรรมิกานะ ขณะตี้เจ็บไข้ได้ป่วย จิตใจ๋ก่ำลังกระวนกระวาย ศรัทธาญาติโยม พยายามดึงจิตใจ๋มา ก็ในธรรมิกาเนี่ยก็เลยใจ๊ลูกหลายหลานเนี่ย ไปนิมนต์ตุ๊เจ้าเอาธรรมมาเตสน์เตสนา ศรัทธาญาติโยม ก็อี่ป้ออี่แม่จะหันว่าลูกหลาน เมื่อเฮาบ่สบายแล้ว ลูกหลานเปิ้นก็จะไปนิมนต์ตุ๊เจ้ามาเตสน์ เปื้ออะหยัง เปื้อหื้อในธรรมิกาคนเนี่ย จิตใจ๋มันต้อม ศรัทธาญาติโยม เปิ้นหื้อต้อมจิตต้อมใจ๋ในธรรมิกา เพื่อตี้จะ มันกระวนกระวาย ในธรรมิกาได้ยินเสียงตุ๊เจ้าเตสน์แล้ว ศรัทธาญาติโยม ก็ด้วยบุญกุศลตี้ได้ทำไว้ ก็มีทวยเทพตังหลาย เตวดาตังหลายตี้อยู่บนสวรรค์จั๊นฟ้านะ ได้นำราชรถเนี่ย หรือว่ารถเนี่ย ศรัทธา มาฮับเอาดวงวิญญาณของในธรรมิกาเนี่ย ไปเกิดบนสวรรค์จั๊นฟ้า เป๋นเตวบุตรอยู่สวรรค์จั๊นฟ้า ด้วยอานิสงส์เนี่ย ได้ทำคุณงามความดีไว้ ได้ต้อมจิตได้ใจ๋ ได้ฟังธรรมพระพุทธเจ้า ด้วยอานิสงส์เหล่าเนี้ย เปิ้นเลยได้ไปเกิดเป๋นเตวบุตรอยู่สวรรค์จั๊นฟ้า อี่ป้ออี่แม่ตังต้านตังหลาย ต้านตังหลาย ถ้าเฮาบ่หุ่มฟังธรรม บ่ฝุ่มฟังเตสน์ฟังธรรมเนี่ย เฮาจะก๊านสัตว์เดรัจฉานนะ ต้านตังหลาย เฮาจะก๊านสัตว์เดรัจฉานนะ สัตว์เดรัจฉาน บ่ว่าจ๊างม้างัวควายอย่างเงี้ย หมู่นั้นน่ะ ถ้าเปิ้นต๋ายแล้วเปิ้นยังมีคุณค่ากับคนตี้บ่ใค่ฟังเตสน์ฟังธรรม ถ้าเป๋นงัวเป๋นควายสุมาเน่อ ถ้าต๋ายไปอ่ะ เปิ้นยังหนังมัน เปิ้นยังเอาเป๋นหน้ากองอ่ะ มูลมันหรือขี้มัน เปิ้นยังทำเป๋นปุ๋ยคอกอ่ะ ศรัทธาญาติโยม เจริญพรโยมจันทากองมูลเน่อ เนี่ย ศรัทธาญาติโยม ถ้าคนเฮา ถ้าบ่ฟังน้ำฟังธรรม บ่สร้างคุณงามความดี มันจะก๊านสัตว์ตี้เป๋นสัตว์เดรัจฉาน อาตมาภาพก็เลยได้ฟังธรรมเรื่องนึ่ง ศรัทธา ตี้อาตมาภาพเกยเตสน์ ศรัทธาญาติโยม ขนาดสัตว์เดรัจฉานค้างคาวอ่ะ ศรัทธาญาติโยม ค้างคาวเนี่ยอาศัยอยู่ในถ้ำเหรอ ค้างคาวเนี่ยมันมีวิบากกรรมเนาะ ศรัทธาญาติโยม เอาตี๋นจับเพดานเนาะ แล้วเอาหัวห้อยลงมา ต้านฟังนะ เฮาเป๋นคน เอานอนแชลดสบาย นอนซื่อแซ่วสบาย หนุนหมอนห่มผ้าตวบ เปิดแอร์สบาย เปิดแอร์สบาย แต่ค้างคาวนั้นน่ะ นอนอยู่ในถ้ำอะ เอาแข้งยึดติดเพดาน เอาหัวห้อยลงมา ต้านลองเอาหัวห้อยลงมาอีกได้วะ ศรัทธาญาติ ค้างคาวมีวิบากกรรม แต่ค้างคาวเนี่ยมันมีบุญอย่างนึ่ง ศรัทธาญาติโยม ในถ้ำนั้นน่ะ ในถ้ำนั้นนะ มีตุ๊ธุดงค์ เปิ้นอาศัยบำเพ็ญศีลบำเพ็ญตานอยู่ในถ้ำหั้น เมื่อค่ำมา เมื่อเจ๊ามา ศรัทธาญาติโยมไปหากิ๋นมาแล้วเองเนาะ ก็มาจับอยู่ตี้เก่าฮะ ได้ยินตุ๊เจ้าธุดงค์นั้นสวดตึงวัน อะระหังสัมมาสัมพุทโธ นะโมตัสสะ พุทธังสรณังคัจฉามิ อิติปิโส ใจ๋ของเนี่ย แมงค้างคาวมันต้อมหลอด ศรัทธาญาติโยม มันต้อมเข้าต้อม มันเย็นลงเย็นลง อี่ป้ออี่แม่ยังสังเกตคนตี้มันขี้มิ่งขี้โกรธ ได้เข้าหาน้ำหาธรรม ได้ฟังธรรม ได้นั่งสมาธิ จิตใจ๋ก็จะอ่อนลง อ่อนลง เหมือนกับแมงค้างคาวเนี่ย ศรัทธาญาติโยม เอาเข้า เอาเข้าฟังธรรมเนาะ มันก็ม้วยหลับไป ก็เหมือนอี่ป้อตี้เอาไปฟังธรรมวันศีลนะ ก็บางคนก็เหงาหลับเหรอ มันมา มันก็เหมือนกับคนเฮานี่แหละ ศรัทธาญาติโยม บางคนก็หลับคนชอด มันฟังตุ๊เจ้าฟังมันเพลินเหรอ แต่จิตใจ๋เปิ้นก็บ่ห่างนะ ศรัทธาญาติโยม ก็ยึดเอาน้ำธรรมกำสอน แมงค้างคาวนั้น ฟังตุ๊เจ้าสวด ศรัทธาญาติโยม ม้วยหลับ ตี๋นหลุดออกจากเพดาน ยวะลงพื้นแผ่นดิน ลวดต๋ายไปด้วยจิตต้อม ได้เกิดไปเป๋นเตวบุตรเตวดาอยู่บนสวรรค์จั๊นฟ้าพุ้นเหรอ เนี่ย ศรัทธาญาติโยม เหมือนในธรรมิกะตี้ฟัง มิกาฟังธรรมเนี่ย ก็ก่อนตี้จะต๋ายก็เลยใจ๊ลูกใจ๊หลานนะ ต้านตังหลาย ได้ไปนิมนต์ตุ๊เจ้าเอาธรรมมาเตสน์ ชีวิต ดวงวิญญาณจะออกจากร่าง เตวบุตรเตวดาตังบนก็ได้ เอาราชรถนำนายธรรมิกาเนี่ย เอาไปเกิดบนสวรรค์เป๋นเตวบุตร โดยอานิสงส์ได้ก๋านฟังธรรม โดยอานิสงส์ได้สร้างคุณงามความดี ธรรมเรื่องนี้ก็จบตัดตี้นี่ อี่ป้ออี่แม่ และก็อนุโมทนาศรัทธาตี้ได้หอมกฐินตี้อาตมาภาพอู้แต่เจ๊านี่นะ โอ้ ก็อนุโมทนาสาธุโตย ว่าถือว่าเป๋นก๋านเทศน์ในธรรมิกาฟังธรรมนี่เน่อ นะ ศรัทธาญาติโยมเนาะ เอาบุญใดกุศลใด อี่ป้ออี่แม่ตี้ตั้งใจ๋กิ๋นตานกับอาตมาภาพ ตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้องก็ดี ตานไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวรก็ดี เจ้ากรรมเก่า เจ้ากรรมใหม่ก็ดี คู่กรรมคู่เวรก็ดี ขอหื้อบุญกุศลนั้นไปลบล้าง เจ้ากรรมนายเวรนั้นหื้อกลับเป๋นมิตร หื้อมาจ้วยเหลือเติมแท่งเฮา หื้อเฮาอยู่ดีมีสุข ไปตางเหนือ ไปตางใต้ วันตกวันออก ก็หื้อคลาดแคล้วและปลอดภัย หื้อบุญรักษาศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม จะเซาะหาปากกาก่อนเน่อ อี่ป้ออี่แม่ ต๋อนนี้ 5 โมง 36 นาทีแล้ว ศรัทธาญาติโยมได้ก่อน เซาะหากระดาษโทรได้เน่อ อ่ะ เอาละ ปิ้นกระดาษก่อน เอา เตรียมปากกา 082 885 7225 อุ้ย เอากล้องนี้กับโทรศัพท์ เจริญพร ไหว้สาเจ้า อยู่ตี้ไหน อยู่ห้วยน้ำขาวเจ้า โอ้ อนุโมทนาปี้น้องห้วยน้ำขาว เบอร์แรก ฟังอยู่เน่อเจ้า ฟังอยู่ วันนั้นอันหลานบ่าวตั๋วมาเนี่ยเป๋นพระข้าวตอนนะ เจ้า ห้วยน้ำขาว เมืองปิ๊กแล้วก้า ปิ๊กแล้วเจ้า เออ เฮาใจ๋มาจ้วยตุ๊ลุงนะ เฮาขออนุโมทนาเนี่ยละ ป้อเลี้ยงเนาะ มันนี้เจ้า เออ อนุโมทนาเน่อ เจ้า อัน เจริญพรเน่อ เจ้า เจริญพร สายต่อไป 082 885 7225 มาอีกแล้ว ศรัทธา เจริญพร เจ้า ไหว้สาเจ้า แม่น้อยกัดนัด โอ้ เจ้า แม่น้อยกัดนัด อนุโมทนาเน่อ สบายใจ๋เน่อ แม่ เจ้า อนุโมทนาเน่อ ยาย ขออันตี้ขออนุญาตเนาะ อันตี้คติธรรมกำยองเน่อเจ้า ว่ามา เจ้า ใค่ได้บุญบ่มีขายในเซเว่น เป๋นจุดเด่นคนโฮมทำบุญเจ้า ใผใค่ได้ก็หื้อทำกั๋นเอา ดั่งกิ๋นข้าวอิ่มต๊องเฮา เขาบ่อิ่มเจ้าแน่นอน เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม ครับผม โอ้ หายไปเมินแล้วเนี่ย ร่วมตี้ดินไปเต๋มไปแล้ว เออ เต๋มไปแล้ว ท่านี้ก็มาทำห้องน้ำคนพิการดีกว่า ป้อบุญธรรม อ๋อ ห้องน้ำยังอยู่เนาะ โอ้ ยังก่ำลังขุดขุมอยู่ป้อ เปียกหมดแท้ เอาแฮงเข้าตูบ เอาแฮงเข้าตูบแน่ มันมีคนร่วมมาตวยนี่ ฝากมาตวยนี่แน่ ไอ้ป้อเก็บไว้ก่อนเน่อ ครับ เออ ป้อจ๋า หื้อลูกสาวโอนเน่อ เน่อ เออ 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 เน่อ ก็เดี๋ยวค่อยบอกเบอร์ใหม่ เพราะเปลี่ยนบัญชีแล้วนะเน่อ ครับ เออ เออ ก็ยินดีนะป้อเน่อ วันติ๊ดหน้าปู้นเนาะ เออ วันติ๊ดหน้ากั๋นเน่อ ครับ ครับ เจริญปอน สายต่อไป ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า เจริญปอน ไหว้สาพระครู เออ ได้กั๋นเน่อ แม่บัวพัด ได้ฟังได้ยินแล้วกา ได้ เออ เจ้าฟังจากโทรศัพท์อย่า โอ้ เปิ้นดังตะปุ้นบ่ดังเลยเนาะ บ่ดัง ป้อจะยันตอดพระป่าวันตี้ 12 นี่ วันตี้ 12 นี่ อ๋อ แม่บัวพัด ป้อจะ แม่บัว เออ ป้อจะตางซื้ออันคอมใหม่กั๋นจะหมู่นะ เออ บุญรักษา มันเนี้ย มันสึกหรอเนาะ เจ้า อัน เจ้าก็หอบฮับอันน่ะ อันหอบตี้ดิน 2 ตาราง ต้านพระครูบ่ได้อ่านจื้อเจ้าสักกำ เออ แต่ ขอบคุณอนุโมทนานี่แม่นะ เออ ได้จดจื้อไปแล้วนี่แม่ เออ อัน แล้วก็เจ้าก็นั่นฟัง ก็ว่าฟังจื้อก็บ่มี เออ แม่บัวพัดบุญราน แม่บัวพัดบุญราน สุมาเน่อแม่เน่อ ว่าต้านพระครูแท้จะลืมเจ้าแล้วแก ลืม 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 แม่บัวพัดลืม 1 ตารางเนาะแม่เนาะ เจ้า อนุโมทนาสาธุ ให้ก๋ำลังใจ๋ต้านพระครูนะ ฟังเมื่อเณรลักษณ์มาลัก เจ้าบ่โทร บ่ลาโทร บ่จ้างโทรนะกะ ว่าฟังจากวิทยุโทรศัพท์มาแต๊ เอ เออ อนุโมทนาแม่เน่อ อันนี้ก็เจ้าก็โทรมาเลยเน่อ เดามาเลยเน่อ ป่าโทรมาเจ้ามาเลย เดามาเลยเน่อ เยียะเน่อแม่เน่อ เจ้า ว่าสาเน่อเจ้า ก๋ำลังใจ๋เน่อเจ้า จ้ะ เจริญปอนแม่บัวพัด บุญหลาน ฝาง บ้านต้นส้าน ร่วมทำบุญกับอาตมาแหม 1 ตารางเมตร เจริญปอน กราบพระเจ้าท่านพระครู โอ้ แม่ศรีธร แม่ศรีธร แม่ศรีธรฟังอยู่เนาะ ฟังท่านพระครูแต่เจ๊าแล้วนะเนี่ย เออ แม่เสาวลักษณ์หายแซบอะ ก็น่าถึงว่าแต่บ่หันจื้อขึ้นแล้วน่ะ เออ แม่เสาวลักษณ์หายแซบ เปิ้นเมาไปเอี่ยวลำปาง ขี่รถม้า ม้าปาเข้าเปิดละก้า หนีไปเมือง อันนี้ละก้า หลับลึกแก่แก่ บ่ตื่นแต่เจ๊าหมูเนี่ย เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่บัวลอย พระเจ้า แล้วนี่ แม่บัวลอยได้ยินแล้วเนาะ เจ้า ดีใจ๋เจ้า เดี๋ยวจะหื้อหลานโอนหื้อเน่อ เออ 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 แล้วตี้จดหื้อแม่ตะวาแล้วแม่ก่อนเนาะ เจ้า บ้านสุโข อำเภอแม่สวย สุโข เจ้า สุโข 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 อนุโมทนา เออ อำเภอแม่สวย บ่ใจ้อำเภอพานน่ะเจ้า มันเป๋นหยัง อยู่หลายตี้แล้วดีได้แม่เนาะ เจ้า อยู่ไหนก็ได้เนาะ เออ เจ้า ใจ๋ตรงกั๋น สาธุ ใจ๋ตรงกั๋น สาธุ เจริญปอน แม่บัวลอย สาธุ เจริญปอน แม่บัวลอย แม่บัวลอย เจริญปอน จั่วไป เจริญปอน ว่ามา ฮะ มาแหละ เจ้า แม่หยัง แม่หยัง ฟังตางวิทยุ ฟังตางโทรศัพท์กับแม่ แม่หยัง เออ แม่สอน ฮะ แม่พร แม่พร เจ้า เออ ได้ยินแล้วเน่อ เออ ได้ยินแล้ว เอ้า สายต่อไปมันสูนกับแม่พรมาฟังตางโทรศัพท์ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เออ แม่พิสมัยนี่ แม่สายพิณต้องฝาย โอ้ อีแม่สายพิณ เสียงคล้ายๆ กั๋น แม่สายพิณ เออ อ๋อ จ้ะ เจ้า เออ แม่สายพิณ เออ แม่สายพิณฟังท่าน ท่านถ้าจะลืมแม่สายพิณเน่อ อี เออ อีแม่หาลืมสองคนนะ แหน่ แหน่ แม่สายพิณ แม่สายพิณ 500 บาทเนี่ยเจ้า โอ้ย ขอบคุณอีแม่เน่อ แม่เน่อ แม่สายพิณดอยแดน เนี่ย เนี่ย ดอยแดน เนี่ย เนี่ย เฒ่า ยิ่งเฒ่ายิ่งลืมเนี่ยแม่ ก็ฟัง เพราะแม่สายพิณบ่มีเฟซบุ๊กเนาะ เออ เนี่ย ก็ฟังท่าน ดอยแดน ดอยแดน เจ้า อนุโมทนานี่แม่เน่อ เจ้า คุณรักษาอีแม่เน่อ เจ้า กราบไหว้สา เจ้า ขออยู่ดีมีสุข เออ เปิ้นโทรมาแล้วหั้น เจริญปอน เจ้า พระครู พระเพ็ญกุศลชีวิตเน่อ เออ บ่ตกแม่นก่อ อ้อ หยัง แล้วบ่ตก อันเนี้ย แม่จันทา นอนที่สิงห์ เจ้า เออ นอนที่สิงห์ กั๋น นอนที่สิงห์เนาะ นอน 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 เจ้า เออ นอนหนูสองตั๋วเจ้า เออ หมาเนาะ ก็อันเดียวกั๋นนั่นเนาะ ไปตี้เดียวกั๋นนั่นเน่อ เป๋นหยัง เป๋นหยังอะ เจ้า เออ อันเนี้ยเปิ้นทวงหั้นละ สองอันแล้วเปิ้นทวง ได้ยินแล้วเนาะ เจ้า เจริญปอน สายต่อไป เจริญปอน ได้ไปกุมข้าวแล้วนะ พาย แสนภูมิ แสนภูมิ เจ้า ฟังอยู่ แม่หยังแสนภูมิ ฮู้จักแล้วเนี่ย เออ แจ้งเหตุกะ แจ้งเปิ้นฟังกะ ปี้น้องแสนภูมิ เออ แม่ทัด แม่ทัด แม่ กะแม่ทัดสบายดีกะ เจ้า สบายดีเจ้า โอ้ แม่ทัด ไปปลูกอะหยัง ไปทำงานอะหยัง ฝนตกก่อ น้ำนองก่อ โอ้ ฝนตกเจ้า แต่น้ำก็บ่นองเจ้า ระวังเน่อ ระวังเน่อ น้ำจะมาฮู้นะ ก็น้ำอะ รักษาแม่ทัดเน่อ แม่เน่อ เออ สาธุเจ้า เจริญปอน สายต่อไป แม่ทัดมาละ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครูเจ้า แม่พิสมัย แม่นว่า เจ้า แหละ กิ๊กตับผิดละฮะ เจ้า แม่บ่มีหมายเลขบัญชีท่านนะเจ้า อ๋อ ก็เดี๋ยวก็โทรหา เดี๋ยวก็โทรหานี่แม่เน่อ เจ้า ถ้านี่อันท่านก็ส่งมาตางเฟซนี่ก็ได้เจ้า เออ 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 ได้ ได้ มันหายไปหมด ก่ำลังค้นได้กี่วันนี่เนาะเจ้า เออ ได้ ได้นะแม่เน่อ แล้วก็ตี้ดินเปิ้นเต็ม เฮารวมยอดเป๋น เออ เออ ยอดละคนละบ่ เออ ได้ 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 เนาะ เจ้า ใส่แม่เน่อ แม่พิสมัย กิ๊กตักผิดป่า เจริญปอน เจ้า สาธุเจ้า อันนี้แม่น้อม เจ้า แม่น้อม แม่น้อม จ๋ำนะ แม่น้อม เจ้า แม่น้อมต้าจ๊าง ไปตางใดวันนี้ โอ้ ไปตางดอยหั้นเอ้ย ขี่รถถีบลงแข่งดอกนี่ โอ้ น่ะ คราวนี้จะไปขี่นะรถถีบอะ ปั่นรถสามล้อ มายังเทเวยบ่ได้แล้ว ยังบ่ได้ไปตานเตียนเปิ้น ไปบ่ไหว กั๋วไปผะเลิด เอ้า กั๋วเจ็บ เรียบร้อยแล้ว บ่ได้ไปแล้ว เออ อาตมาเลยบ่ไปแล้ว ทีแรกก็ติดต่อรถละ ก็เลยเขาก็เลย อาตมาบ่ไป เขาขืนก็ เพราะกั๋วไปลื่นนะป้า แม่เนาะ เจ้า กั๋วเจ็บนะ อนุโมทนานะแม่เน่อ เจ้า ได้ยินเสียงป้อเสี่ยวบุญธรรม โอ้ ไปปะกั๋นห้วยงูน้อยเจ้า โอ้ อนุโมทนาเน่อ เจ้า เจริญปอนเนาะ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่เนาะ เวลานี้ก็ตี 5:45 แล้ว อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง อาตมาภาพเอาแหมสักสองสามสาย โอ้ ต้านอาจ๋ารย์วรรณชัยได้มานั่งท่าเลยนี่ 0828857225 ก็ขอสุมาอภัยกับแม่บัวพัดตวยเน่อ กับแม่สายพิณเน่อ เออ จ๊างสี่ตี๋นยังฮู้ผะเลิศได้อี่แม่เนาะ อาตมาภาพคนเดียวเนาะ เป๋นอย่างนั้นแม่เนาะ เอาไปตี้เดียวกั๋นนั่นนะ เอ้า เจริญปอน เจ้า เจ้า แม่ไลเน่อ เออ แม่ นั่งมีไปเข้าร่วมทำบุญกั๋นเนาะ ได้ ได้ อนุโมทนานะแม่เน่อ เจ้า อนุโมทนา กราบไหว้สาธุ สาธุ หลายใจ๋เน่อ เจริญปอนเน่อ เจ้า เจริญปอน เอ้า เจริญปอน เจริญปอน เหมาะ เจ้า พาย อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ดแม่หยัง แม่คำดวง แม่คำดวง ฟังอยู่เน่อ คำดวงว่าคำตวงแม่ เจ้า คำดวงเจ้า คำดวง อี่แม่เกยโทรมาก่อ เกยโทร แล้วก็พระอาจ๋ารย์บอกหื้อเบอร์หลังไมค์ บอกลืมหมดเนี่ย เออ จดบ่ตัน อันนี้เบอร์หน้าไมค์ อันนี้โม ฟังทุกๆ ติ๊ดเจ้า เออ ฟังทุกๆ ติ๊ดนะ ม่วนดี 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 เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ วันหน้ามาแอ่วกั๋นเน่อ ถ้ามีโอกาสเน่อ วันหน้าจะมาแอ่วนะเจ้า เจริญปอนเน่อแม่เน่อ เจ้า เจริญปอน ครับ เปิ้นจั้งมาแอ่วหาอาตมาภาพ อาตมาภาพฮู้จัก แต่ว่าเต็มวัดศรัทธาญาติโยม แต่ว่าน่ะ ตี้เปิ้นมาปะนึกละ เจริญปอน ไหว้สาพระคุณเจ้า แม่หยัง แม่เรือน เจ้า แม่เรือนลำปาง เอา เจ้า สายสุดท้ายแล้วนะเน่อ เจ้า ชัดเจนเน่อ อนุโมทนาสาธุเน่อ เจริญปอน เอาสายต่อไป อาจ๋ารย์เสี้ยงเวลาแล้ว อาจ๋ารย์ ขอเจริญปอน กราบไหว้สาบารมีธรรมครับ ท่าน อันนี้อุปสมบทเฮ้ย อยู่ตี้ไหน น้องเบลลำปางครับ โอ้ น้องเบลหายไปไหนล้ำเหลือ น้องเบล ฟังอยู่ครับ แต่ว่า รับฟังเนาะ บ่ได้โทรครับ น้องเบล สบายดีเนาะ อาจ๋ารย์พระครูเนาะ สบายดี สบายดี น้องเบลผู้ยิ่งใหญ่ หายไป โอ้ ฟังอาจ๋ารย์ตั้งแต่ท่านพระมหาวิษณุแล้วเนอะ จัดรายการ กั๋นหน้า ก่อน จ้ะ หน้า จ้ะ ฟังตั้งแต่แรกเลยอะ ก็เหมือนเก่าอยู่เนาะ แต่ก่อนที่ผมอยู่เชียงใหม่นะ ผมฟังตี้อาจ๋ารย์จัดอู้กับพระมหาวิษณุอะ น่ากะ เปิ้นก็อยู่อย่างเก่าอยู่แต๊เฮาได้ เออ ก็ยังอยู่อย่างเก่า เสียงก็ยังเดิม ยังเดิม เออ น้องเบลไปอยู่กับใผเนี่ย อยู่ตี้อาจ๋ารย์นะครับ อ๋อ ตี้ลำปาง อยู่ตรงช่างแต้มเนี่ยครับ อ๋อ แถววัดช่างแต้มอย่างเนี้ย เออ อนุโมทนาน้องเบลเนอะ อาจ๋ารย์ก็สบายดีเนาะ สบายดี สบายดี อายุวัณโณสุขังพลัง วันนี้บ่ได้ไปไหนเนาะ วันนี้จะไปกุมข้าวอยู่วัด อ๋อ ครับ ไหว้สานะครับเด้อ เจริญปอน น้องเบล คนพิการ ศรัทธา เจริญปอน อ้อ จะหมดเวลาละ เจริญปอน ไหว้สาเจ้า พระครูเจ้า แม่หยัง แม่นิด เจ้า อี่แม่นิด อี่แม่นิด สบายดีนะแม่เนาะ เจ้า ก็สบายดี เออ ขอบุญรักษาอี่แม่เนอะ แม่เนอะ ใค่ทำบุญตวยน่ะ แล้วบ่จ่าง แล้วก็บ่มีใผ ยังเดียวกั๋นนะกะ อาตมาซะ ถ้าลูกหลานบ่แป๋งหื้อดึ้มด้อย เป๋นหยัง เอาจ่ายส่ง อาตมาก็ดีใจ๋แล้วแม่เนอะ เออ เปิ้นบ่ทำหรอก เออ ได้บุญกั๋นนะแม่เนอะ แค่อี้ได้บุญแล้วเนอะ อนุโมทนาบุญตวยนะเจ้า เจ้า เจริญปอน สายต่อไป เอาเสี้ยงแล้ว เอาเดี๋ยวสายสุดท้าย เจริญปอน ครับ ไหว้สาครับท่าน โอ้ ป้อสุทน ครับผม สบายดี ครับ สบายดีครับ อ๋อ ฮักษาสุขภาพเนอะ อาตมาจะล่ำลา จะหมดเวลาแล้วนะ ครับ ก็ฟัง ฟังธรรมะ ธรรมโมก็ม่วนดี เออ บุญรักษาเนอะ ครับ แล้วอู้กับพระอาจ๋ารย์ก็ม่วนอกม่วนใจ๋ครับ เออ บ้านห้วยทรายเนาะ บ้านแม่จ๋องครับ บ้านแม่จ๋อง บุญรักษาเนอะ ครับ เจริญปอน เอ้า หมดเวลาปอดี เอา หมดเวลาเนอะ ศรัทธาญาติโยมปิดโทรศัพท์ก่อน ปิดโทรศัพท์ อาตมาภาพก็จะไปบิณฑบาตแล้ว อาจ๋ารย์วรรณชัยก็มารอท่าแล้ว ขอบคุณศรัทธาญาติโยมห้วยน้ำขาว แม่น้อยกัดนัด ป้อบุญธรรมโป่งหนอง แม่บัวพัด แม่ศรีทอน แม่สายพิณ ดอยแดนเน่อ แม่คำตวง ดอยสะเก็ด แม่นิดเน่อ น้องเบลเน่อ น้องเบล แม่เรือนลำปาง แม่น้อมต้าจ๊าง แม่ทัดขะเน่อ แม่พิณขะ แม่สายพิณ ดอยแดน แม่บัวลอยเน่อ ป้อสุทน สุดท้าย แม่บัวพัด บุญหลานขะ แม่พิสมัยนี่แม่เน่อ ขอบุญรักษาอี่ป้ออี่แม่ทุกท่านทุกคนเน่อ อาจ๋ารย์ประสิทธิ์ เก่งกาด เอ้ย อยู่ตี้ไหนบ่ฮู้นะ อาจ๋ารย์ประสิทธิ์ เก่งกาดเนี่ยเนาะ อนุโมทนาเน่อ ก่ำลังขึ้นมา ขอหื้อบุญรักษาต้านอาจ๋ารย์ประสิทธิ์ เก่งกาดเน่อ ตี้เข้ามาผ่อ โอกาสหน้าคงจะได้เจอได้สนทนาธรรมกั๋นต่อไป สิบนิ้วอาตมาภาพขอบคุณศรัทธาทุกท่านทุกคนตี้หื้อความเมตต๋าวัดหนองเหียงเน่อ หื้อมีกิ๋นมีใจ๊กั๋นกู้คู่กู้คน ต้านผู้ฟังทุกคนหื้อมีความสุข อายุมั่นขวัญยืนกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง